สวัสดีครับ สวัสดีครับ สวัสดีพี่น้องสู่ผู้สู่คนครับ มื้อนี้ช่องฮักนกแชนแนลครับ โอ้ เบิ่งแนวกินครับ อันนี้ซอยจุแจ่วขมๆ ครับ นี่ของแท้เฮาซกเล็ก ซกเล็กรอยเลือดครับ สูตรฝีมือบ่าวดำครับ มื้อนี้พี่น้องก็คือสิว่าอยู่ คือกินหลายคนแท้ว่าซั่น โอ้ พอดีเพิ่นมาเทพื้นเฮือนน้อยให้ครับ จัดแซ่บๆ ซกเล็กรอยเลือด ไป บ่หลายใหญ่ห้างครับ ซ่างเพิ่นหิวข้าว ลงมือเลยครับ คำใหญ่ๆ สำมะปีผักแกม ยับเข้ามาเด้อพี่น้องเด้อ จุจุจุ จุแจ่วขมครับ นี่ต้องใส่ แซ่บ นี่ ใส่ลูกโดด ใส่ลูกโดดเลย เพิ่นเอิ้นว่าย้อมเล็บมือเขานะ แม่น ยามพ่อใหญ่บ่ถึงแก้ว สุดยอดเลยครับ นี่นี่นี่ แซ่บบ่ นี่นะครับ อีสานบ้านเฮา กินง่ายๆ บ่ต้องใส่ไฟ ซกเล็กใส่เลย หมากนี่ใบใหญ่ พี่น้องที่ถามอยู่ เป็นหยังคือไปปะไว้นั่น บ่กิน บ่มันแก่ครับ มันมีหมากเดียว หมากมันอ่อน ลองเบิ่ง ผัก ครับ ดำๆ ดำๆ เหรอ กลับมาแน่ ของหมัก เต็มคำ หมากลิ้นไหม้ โต๊ะแจ่วเข้าไปอีก แซ่บ นี่ จำเนี่ย พวกนี้แซ่บ กินซุ่มซ่างครับ กินซุ่มกันหลายคน มื้อนี้มื้อวันจันทร์ดีเนาะ มื้อวันจันทร์ดี เออ โอ้ย ผู้คนเข้าหมู่บ่ได้ แต่เข้าแต่มือก็มีแฮง เบเอาแต่มือก็ได้ สดเอาเลยเด้อ พวกเพิ่นนั่นบ่ได้บวงเนาะ เอ้า รสมันสิบ่เบิดเลย บ่ได้ให้ห่อนะครับ กินนำกันเลยมื้อนี้ บ่เบิดก็กินไม่หรอก คือบ่เอาลงอีกนกกระทา เสียง เด้อ ใส่บ่ เอาเยอะก่อน ผมเอาขม แจ่ว แจ่วขมๆ มึง อันนี้พันธุ์แท้หน้าครับ ยุบคำใดก็บ่พอตับแม่นบ่ ซีมเบิดครับ ตั้งแต่เฮ็ดแจ่ว ตับเบิดก่อนบ่ ต้องเฮ็ดคำใหญ่ ๆ แซ่บบ่ ผักก็หาเก็บตามรักวัวเนาะ ผักเฮา จักผักเบื่อหรือบ่เบื่อพี่น้องเอ้ย เพิ่นพากิน กินนำเพิ่นครับ โอ้ อย่าว่าบ่จวดเด้อพี่น้องเด้อ จวดครับ มาเบิ่งสด เฮ็ดงานมาเมื่อยๆ จัดอันนี้มีแฮงเลยเพิ่นว่า สดลาบเลือดเข้าไป เห็นบ่ แซ่บ สุดถนัด มะเขือก็มีนะ เอาสิ กินนั่นแหละ ครับ ยังอะ บ่ฮู้ เราต้องว่ากินได้เนาะ ชอบ ตัดจอง ชอบขมเลย ขมลำ กรอบไปซิว พาไปดงกินแหละ จำแจ่ว เพิ่มความนัวเนาะ ซกเล็กสดเอาครับ หนึ่งแซ่บ กินซกเล็กยามใดเผ็ดยามนั้น เผ็ดหมดใส่อีกได้เลย ใส่รส เพี้ย เพี้ย คนอีสานเอิ้นเพี้ยครับ แต่ภาคกลางเพิ่นอาจจะเอิ้นขี้งัวก็ว่าได้ เพี้ย โอ้ย หลายโพด คน คน ผักกะสด ผักกะสด เพี้ยกะสด อันนี้ก็สดแซ่บเนี่ย ผมดำๆ ด้วยบานเนาะ ในการเลยแม่นบ่ ผมดำๆ หวานเนาะ บอกแล้วครับ บอกแล้วว่าแซ่บ แซ่บ ถ้ามักขมครับ จ้ำแจ่วอีก นี่บ่ ตอนกับเยอะเนาะ นี่คือ เอาหน้าเข้ามานำ เดี๋ยวเข้าตะแกรง เดี๋ยวเข้าตะแกรงบ่ อันนี้ซอยจุ น่าจะเป็นเนื้อขาหลังเนาะ ตอนใหญ่ กัดแน่ลูกโดดอ่ะ ลองดู ลมออกหูเลย มื้อแลงนี่ยันบ่เหลืออยู่ฝน ฮ้อนแฮง โอ้ คนภาคอีสานครับ สังเกตดีๆ เวลากินข้าวนี่ คือเพิ่นสิตีมวยนะ แซ่บ กำกับปั้นให้กันนะพี่น้อง ไม่หมด บ่แม่นหนึ่ง ปั้นข้าว แต่มันเหนื่อย ตั้งข้าวเหนื่อย แม่น โอ้โห จวด เรื่องทุ่งกระเทียมนะ ไอ้เพิ่นไปล้างก็บอกมาเลย นี่กินลงน้ำหลัง กระเทียมนะ อ๋อ เอาแล้ว อันนี้ก็พิลึกแล้วครับ ผักแกมห่อ เหลืองสุดแนวแล้ว ยอมเล็บแดงครับ ต่อ เอากระเทียมมา ปวดหัวเข่าเลย และในรถครับ หนักเนี่ย เพราะว่ากินซุ่มกันหลายคนมันแซ่บครับ สด เพราะว่าเลือดนี่ให้มันเอียงมั่งหลังนะ สดเข้าไป เพิ่ม ทีเดียว เพิ่มเลือด มันขาดเลือดแล้ว สร้างกะขาดเลือดบ่ แซ่บๆ จวดๆ เฉพาะมันว่ากินนำกันหลายคนมันแซ่บเนาะ แม่น แล้วพอดีเทพื้นกินที่ข้าวเที่ยงพอดีครับมื้อนี้ เพราะว่าเฮือนหลังน้อย บ่ได้เฮ็ดเฮือนหลังใหญ่ นี่เลยตับหน่อย ยำกระเทียมใส่น้ำมาที่นี่เนาะ ตับ สุดยอด มันก็สุดยอดอยู่แล้ว ตับหน่อย เป็นต้องใส่หมากริมไม้เข้าไปบ่ จวดแฮงดี เผ็ดบ่ เผ็ด ถ้าบ่เผ็ดมันบ่เป็นตาได้สวกเด็ก เผ็ดเท่าใดแฮงคัก จวดสะใจ ให้พี่น้องมื้อแนว เต็มคำ แซ่บๆ แซ่บๆ แซ่บ โอ้ อยู่เลย กินเนื้อกินซี้น อิ่มแล้วอิ่มเลย มันคือกินอย่างอื่น เอา ฝากตอนพี่น้องเนี่ยนะครับเด้อ สำหรับคลิปนี้ ฝากพี่น้องเฮา กดไลค์ กดแชร์ครับ กดติดตาม เป็นกำลังแรงอกแรงใจครับ แต่ว่าให้สร้างเพิ่นกินต่อ แต่ว่าทางเฮาเมือนะครับเนาะ อิ่มแล้วเด้ กินซุ่มผักกันครับมื้อนี้ ผิดพลาดประการใดต้องขอโทษขออภัยไว้ก่อน ผู้เพิ่นบ่กินดิบครับ ต้องขอโทษ แต่ว่าผู้มักนับเข้ามาครับ ยังเหลือหลายเด้อพี่น้องเอ้ย เนื้อเกือบ 2 โล บ่ฮอด 2 โลนะ เพราะว่าเลือกเอาตอนขาตอนเดียวนะครับ เอา มื้อนี้ครับ ขอให้พี่น้องเฮามีแต่ความสุขความเจริญครับ คิดสิ่งใดหวังสิ่งใดสมความมุ่งมาดปรารถนาครับ ร่ำๆ รวยๆ ถูกหวยรวยเบอร์ครับ สำหรับคลิปนี้ขอขอบคุณครับ ครับ